বাবা, মা 300 টাকা দিবা কল করছে, 300 টাকা দে। কেনে? কি করিব? কি করিম ফের, দিবা কল কর, দে। কেনে 300 টাকা লাগিবে, সিটো আগে কো। বিপুল একটা ঘড়ি কিনিয়া, ওর মতন ময়ও একটা ঘড়ি কিনিম, মোর ঠিনা 200 টাকা আছে, আর 300 টাকা লাগবে, দে। 300 টাকা নিব, তা ফের ঘড়ি কিনার জন্যে? হারামজাদা, আমার সময় ওই 300 টাকা দিয়ে একটা নতুন সাইকেল কিনতে পাওয়া যাইলো, কিন্তু আমরা ওই 300 টাকাটা কামাই করে পারিনি। তে তোমরা আলসিয়া ছিলেন, সেই জন্য তো কামাই করা পারেননি। দে মোক 300 টাকা। 300? আর কি কলু, কত টাকা দামের ঘড়ি কিনিব? 500। 500 টাকার ঘড়ি? হ্যাঁ, তো ঘড়িটা কিনলে কত সুবিধা হবে, কোনো ঠিনা দিলে টাইম দেখা যাবে, স্টাইলও মারা যাবে। ওরে বাবা, স্টাইল! 1 টাকা কামাই করে পারিস নি, গাধা কোটিকার। আমার সময় তো আমরা সূর্য খান দেখি না কই দিন কটা বাজে, আর তোর স্টাইল। হ্যাঁ নে, ঘড়ি পিন্দাই দিনুকুর, চশমা পিন্দাই দিনুকুর, যা, এবার স্টাইল মার, যা, যা, যা। তুই পিনতে গিলা, মোক 300 টাকা দিব কিনা? পারলে তুইও মোক 300 টাকা দে, অনেক দিন ধরি খাসির মাংস খাওয়া হয়নি, হাফ কেজি খাসির মাংস আনু। এদিক মুয়ে যা তার ঠিনে শালা 300 টাকা ধার চাইবে রাও, এদিক মালিকটাও টাকা দিনিকে মোক, আজকাও টাকা দে, কালকাও টাকা দে, চাই চাই বুঝি মুয়ে মরি যাম। আর ইয়ে নিবে টাকা। তো ভাস্তা, তোর সব মিলে 270 টাকা হইল। হ্যাঁ। তাও 30 টাকা শর্ট পড়ে গেল। তো ভাস্তা, ইয়ার পরে বই জোড়ালে আরো ডাক দিস। হ্যাঁ, ইচ্ছা ডাক দিন। হ্যাঁ। হয়ে গেল আর 30 টাকা। 30 টাকা হইলে মুই একটা নতুন ঘড়ি নিয়ে নিম। শালা। দীপু না কেন? আরে দীপু, কি খবর রে? মন খারাপ করে বসেছিস কেন? বইলা বেচিনু রে। বইলা বেচিলু? কত টাকার বই বেচিলু? 270 টাকা। 270 টাকা? তাহলে তো তোর ঘড়ি কিনার টাকা হয়ে গেল রে। তাই ফের মন খারাপ হয়েছিস? আরে, মুই বই খাতা বেচি না 270 টাকা পানু। আর আগের যে মোর 200 টাকা ছিল, ইখুন মনে পড়ায় ওই 200 টাকাটা মুই একটা বইয়ের ভিতর নুকাই থিয়ানু। আয়, ইতিনাও নাই। ওই দাদা, ইতিনা যাইলাম নাই। উটো রাস্তা যাবো চলদিন। ইতিনা কেমন হয়? তুই দেখা পাইস না, কোপাকে গেল না গেল? কোনা দেখে চলে গেল হঠাৎ করে। তুইও পারিস। বইলা বেচি দিন, পয়সালা সব দিয়ে দিয়া। তোর ঘড়ি বেচিবো? নে, 200 টাকা ঘড়ি বেচি। মুই নিয়ম খাটনি করি। ও, সাইকেলটা আরো পাম নাই। কই তে? কোনা যে পালাইল এক ঘড়িতে। চ, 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 চ দিন, চ দিন। ছে, এদিক না, পালাইয়াও বুনিয়াদপুর নাকি? পালাইনি, এত তাড়াতাড়ি কোনা যাবে? ইলাতে থাকবে। আরে, ওই, দাঁড়া, দাঁড়া, দাঁড়া। হ্যাঁ। উটো নাকি রে? হ্যাঁ, তো রে, উটোই তো। ওরকমই তো। চ, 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 চ। চ, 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 চ। ও, ভাঙ্গা চুরা, দাঁড়া। এ, ভাঙ্গা চুরা, লোহার টিন, পুরাতন বই খাতা, ছেঁড়া বই খাতা। কাকু, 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 দাঁড়াও, কাকু। কি ব্যাপার? কাকু, আমার না একটা বইয়ের ভিতর 200 টাকা ছিল, ওটা না আমার ছাড়া পড়েছে, একটু দেখতে লাগবে। কোথায় আছে? আরে, বইগুলা তো একদম সব। দেখ তো, দেখ, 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 সবগুলা দেখ। নাই রে, কোনটা বইয়ত যে ছে রে? ভাতিজা, নাই মনে হয়, আমি তো তখনই দেখলাম। না, একটা বই মুই থুই দিয়ানু। দেখ, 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 ভালো করে দেখ তো। দেখিনি তো, নাই। বার কর নি সব বই, বার কর। এরা বই কি আলাদা নাকি? হ্যাঁ, হ্যাঁ, ওর বইগুলা ইনার থুইছু। আচ্ছা। তাহলে তো নাই, হবে না। দে, দে, আরো দুটা বই বার কর। ছে, ছে, দেখ, সবগুলা দেখা যাও না রে, মুই থুই দিয়ানু একটা বইয়ত। এটা তো নাই। ভাই, ভাতিজা, নাই, ওখানে দেখেছি তো। না, না, পাওয়া যায় নাই তো। সবগুলা বই দেখিনু নিচ্ছে। কাকা, তুই নিয়ে নাকি? আর মুই নু নাই, মুই তো বইগুলা হাতে দু নাই আর। তাহলে মোর টাকাটা কুড়া গেল? তোর টাকা কুড়া থুইছি না থুইছি, মুই জানু নাকি? 200 টাকা ছিল মোর। কি করে? হাট। কুড়া না কুড়া থুইছে? কান্দি না রে, কান্দি না। ওই বাড়িত ভালো করে খুঁজিস। ছে নাকি আর অন্য জায়গাত? নিচে আমি বইটাতে থুই দিয়ানু তো। তাও আর একবার দেখিস, চ, চ, বাড়ি চ, কান্দি না। থাক, মুই ঘুরি নিবা নাম। ইলা টাকা দিন আরো খাই নিমো। এটা আগে টাকাটা পাবা তো। পয়সা তো হারাইছে। ঘুরি নিবা চাই না একটা। ওই, কুনা কি করি বেড়াইস? যা, স্নান কর। চেঁচাই না, চেঁচাই না, শিয়ান করিম তে করিম তো কুবাবে। তে কুবা হবে না, ভুস্টার মতো তো ঘুরি বেড়াবো। ভাত খাবো বে, ভাত বাড়ি দে। তোর মা নিচ্ছে, ভাত বাড়ি খা। কেনে, মা কোনে গেলে? ইটাত কাম করিবা গেলে। ইনি ভোক লাগে, তার মধ্যে বাড়ি নাই। পয়সা আমি পকেটে থুই দিয়াম। পয়সা পাই গেলাম। ইয়েস, পয়সা পাই গেলাম। আমি শুধু তোমায় পয়সা খুঁজুম খালি। 20 টাকা মোর হয়ে গেলে। বাস, মোর 20 টাকা হয়ে গেলে আর কোনো চিন্তা নাই। বই বেচা টাকাটা বের কোনা থুনুতে। নাও নাই। আরে, টাকাটা ভিজি গেলে। একটা টাকা পানু তো একটা টাকা ছিঁড়ি শেষ।